తప్పు చేశానయ్యా. ఇన్నాళ్ళు నీ ఊస ఎత్తకుండానే బతికేశాను. నా బ్రతుకు వృధా అయిపోయింది. శివ అన్న 2 అక్షరాల మాట అనలేకపోయాను. నిన్ను రాయన్నాను. నువ్వు కనిపిస్తే నీ సంగతి తేలుస్తానన్నాను. కానీ నీకు నా పైన కోపం రాలేదు. నాకిప్పుడు అర్థమైంది. నా ఆటలో, నా పాటలో, నా వేటలో, నా గెలుపులో, నాలో నువ్వే ఉన్నావని. నిన్న రాత్రి దాకా నువ్వెవరో నేనెవరో, కానీ నిన్ను తాకిన క్షణం నుండి నిన్ను గుర్తుపట్టి నన్ను నేను మర్చిపోయాను. మా అమ్మ చనిపోయినప్పటి నుంచి ఉన్న బాధ నిన్ను తాకగానే పోయింది. వెంటే ఉన్న మా అయ్య పోయాక నీ ఒంటరివాడిని అయిపోయాను అనుకున్నా. కానీ నాకిప్పుడు అర్థమైంది, నా వెంట నువ్వే ఉన్నావని. శివయ్య, నేను మళ్ళీ పుట్టినట్టుందయ్యా. ఎక్కడ చూసినా నువ్వే కనిపిస్తున్నావు. వాన చినుకు, వరి మొలక, దుక్కెత్తు మోపురం, చుక్కెత్తు గోపురం, మారేడు తలం, నేరేడు ఫలం, ఊపిరిచ్చే తిత్తి, ఆవు పాలు పొదుగు, అమ్మ ప్రేమస్థానం, ఆకాశం, భూగోళం అన్నీ లింగాకారంగానే కనిపిస్తున్నాయ్యా. ఎన్నెన్ని పేర్లు, ఎన్నెన్ని రూపాలు. నువ్వు కనిపించినంత చిన్నోడివా, చూడలేనంత పెద్దోడివా. అనుభవిస్తే గాని బాధ, అనుభవంలోకి వస్తే గాని బతుకు తెలీదు. నేనింక నిన్ను వదలను. నువ్వే నా బతుకు. ఇది నా ఆన, తిన్నడి ఆన.